됐다. 됐다. 어이, 뽀얘. 뽀얘. 아우, 그림 그려요? 다 됐다. 아우, 다 그렸어, 세상에. 어디 보자, 이거 진짜. 이거 진짜? 비키, 너가 그린 거 맞아? 맞아, 비키가 그렸어. 내가 이걸로 색칠하고, 이걸로 색칠하고, 또 노단대 색칠하고. 어머머머, 내가 세상에 천재를 낳았네, 세상에. 어머머머머. 다 그렸다. 그렇다니까. 이거는 여섯 살이 그릴 수 있는 정도가 아니야. 내가 진짜, 애를 낳기 전에도 있잖아. 그렇게 나는 그런 게 정말 별로였어. 자기 애가 막 영재다 이러면서 그러는 거 우리는 하지 말자. 그랬는데 계속 얘기했었단 말이야. 마음을 내 자식이어서 그러지, 진짜? 천재 같아. 그렇다니까. 진짜, 미대를 보내야 돼, 이거 진짜? 요즘은 공부해봐야 다 소용없대. 미대가 많이 비싼가? 집 한 채가 들어? 아우, 다들 어떻게 하는데 이거? 아우, 돈도 없고 이거. 탈탈탈탈. 탈. 별 있어요, 별. 아우, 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 아우 엄마 나 잘 그렸던 곤두님 그렸던 다 그려놓은 거야 저거? 아우 저거 지지도 않는데? 엄마 나 잘 그렸던 이거 봐 파란색 아우 저걸 어떻게 해 진짜 파란색으로 치마 그려구 빨간색으로 문가람이 그려도 예쁘게 그려도 아우 청상기로 도배해주고 나가야겠네요 아우 진짜 어떡하냐 내가 아우바봐 아우바봐 차라리에 지지도 우르르 하이 하이 이이 아우 깜짝이야 아우 깜짝이야 하하 똥지 똥지 아우 뭐야 하지 마세요 똥치 똥치 아우 진짜 야 혼나 그만하라 그랬어 엄마가 재밌다 재밌기는 뭐가 재밌어 쟤 아주 맛들 녀석 문제야 저거 똥치 똥치 엄마가 그만하라 그랬어 응? 치워도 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 끝이 없어 아우 이거 봐 먼지 이거 봐 아우 진짜 누가 이렇게 여길 찍어 똥치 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 아우 진짜 야 우리 키 엄마는 자주 혼나 진짜 쏘옥 앗 응? 응? 와 우와 파티다 파티 생일 파티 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 으헤헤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 헤H 네네 그래서 다음 주에 들어온답는데 그거 어때요? 파티! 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 어떡하면 좋아, 저걸? 아, 아니, 아니, 네네. 말씀하세요. 파티! 파티! 엄마 봐봐, 파티! 야! 아우, 정말 못 살아! 누나꺼야, 다시 줘! 누나꺼야, 다시 줘! 엄마! 그게 아마 하나 있을텐데, 어딘지가 잘 찾아봐야 되는데? 내꺼야, 줘! 시작, 시작! 너 진짜 혼날래? 누나한테 혼날래? 네네네. 응, 네네. 빅키꺼 가져갔어! 빅키꺼 가져갔어! 아, 빅키꺼 가져갔어! 리온이가 빅키꺼 가져갔어! 네네네. 금방이에요, 금방. 일, 나, 야! 네네, 알겠습니다. 네. 너네 진짜 혼날래? 빅키꺼 가져갔어! 누나꺼 왜 빼야 돼! 휘레인, 아까 오, 진짜 뭐야? 이거 가져갔다고? 자, 너 이거 요거다, 아 아 아 밥을 해볼까요 아우 맞아 내 정신 좀 봐 두부를 안 사왔네 아니요 없이 먹어 아니다 애들도 자는데 사오자 재밌는거다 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 촉감놀이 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 돈 자 재밌다 미키 재밌다 자 목욕해 예이 예이 야 야 옜나 어디갔어 와 와 진짜 오비키 하트 어허허허허허 어허허허허 엄마 어디 가요? 엄마 잠깐 요 앞에 갔다 오지? 나도 데리고 가 응 아니 진짜 금방 올 거야 이따가 할머니 올라오신데 할머니랑 놀고 있어 알겠지? 할머니 언제 오시나? 전화해야지 네네 어머니! 아 5분 뒤에 응 네 알겠어요 5분 뒤에 오신대 아이고 벌써 시간이 이렇게 됐네 나가야겠다 엄마 늦겠다 뚝 뚝 금방 올게 응? 와 내 세상이다 응? 키도 외출해요 키도 외출해요 아 예쁘다 엄마 좋아하는 엄마 좋아하는 아 예쁘다 아 오 공주에요 아우 내 정신이 차키가 어? 어? 야 아 얼굴에 그게 다 뭐야 글쎄 세상에 설마 아우 이거 비싼 건데 이걸 다 망그러뜨려 놨네 세상에 이거 어떻게 해 엄마 나도 나가려고 했어 아우 머리야 기도 이제 나갈거야 야 호비킬 또아 오늘도 신나게 뭐가 신나? 꼬마 대 엄마 대 성공 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 사랑을 지적이는